ও বেটা, ভালো এবার তোমরা কেডা বা? জি বা চাচা, এবার তো বন্যায় সব নিয়া গেল। ও। আমরা human aid creative UK Bangladesh নামক সংস্থা থেকে ত্রাণের ব্যবস্থা করছি আপনার জন্য। ইটা আবার কিতা সংস্থা বেটা? আরে বেটা, ওইটা হইলো যে বন্যায় যে ক্ষতি করছে, ওই ক্ষতি পূরণ করার জন্য, তোমাদের সাহায্য করার জন্য আমরা এই ফাউন্ডেশন থেকে কিছু ত্রাণ নিয়ে আইছি আপনার জন্য। ফাউন্ডেশন, ফাউন্ডেশন বুঝি না রে বউ। চাল নিয়ে আইছি বা, চাল নিয়ে আইছি। তো তা কিতা করতা, দিতায় নি আমারে? দিতাম নি বা, দিতাম, দিতাম। ও, তাহলে দেও। এই মাইকটা নিয়ে আসো তো। কে মাইক দিয়ে কিতা করতায় বা তুমি আমার? না রে বা চাচা, আমি যেন আপনারে দিছি, আপনে কইতাইন, সংস্থার কাছে কইতাইন, সারা বাংলাদেশে দেখতো। ও, সংস্থারে কইতাম? সংস্থার নামটা কইতাইন, সারা বাংলাদেশে দেখতো। আপনার সংস্থার নাম কিতা বা? Human aid creative UK Bangladesh. ও, হুমায়ুন এইড কিতা? না রে বা চাচা, না রে বা চাচা, human, human, human aid creative UK Bangladesh. Humayun এইড কিতা কিতি বাংলাদেশ? না রে বা চাচা, ক্রিয়েটিভ, ক্রিয়েটিভ। কিতা টিভ? আয় রে বা চাচা, human aid creative, creative UK Bangladesh. Humayun এইড কিতা কিতি বাংলাদেশ? না রে বা চাচা, হিউম্যান। আচ্ছা রে বা চাচা, আগে ওই ক্যামেরার দিকে চান। ক্যামেরা কিন দেবা? ওই দেখো বা, ওই যে একটা চোখের মতো দেখা যায়, ওটা নাকি ক্যামেরা বা? লেন্স, হ্যাঁ। ওই দিকে তাকান। হ্যাঁ, চাইছি তো বা, কও। এখন নামটা কইন চাচা? হুমায়ুন এইড কুন্তা নাই বাংলাদেশ। না রে বা চাচা, না রে বা চাচা, অইছে না রে বা চাচা। ওর বেটা, নেওগি রে বা, তোমার চাউল নেওগি, লাগতো না আমার। আরে বা চাচা, রাখো না, ওর বেটা, ই 2 কেজি চাউলের লাগি আমার সাবাস গো ভাঙিলে বাইরে বা, লাগতো না রে বা, নেওগা। আরে বা চাচা, human aid creative UK Bangladesh. Humayun এইড কিতা করতাম বাংলাদেশ? না। নেওগি রে বা, আমার লাগতো না রে বা, তোমার ই 2 কেজি চাউলের লাগি আমার দাঁত ভাঙি দিব রে বা, নেওগি। না রে বা চাচা, কইয়া লাও না রে বা, তোমারে সারা বাংলাদেশে দেখবো। আরে হুনো, তোমার বাংলাদেশ রাখো মিয়া, আমার কথা হুনো, আমি যদি অত পড়ালেখা জানতাম, তাইলে কি আর আমি বাড়ির মাঝে বই থাকি নি? আরে বা চাচা, বাংলাদেশে দেখবো, কও না রে বা। ওকা হুনো, যদি আমার যদি মায়া লাগে, আমার কাছ থেকে দোয়া পাইতে চাও, তাইলে এখন তো আমারে দিয়া যাও মাগনা। আর ওটা ইউকে হুমায়ুন সুমায়ুন আমি কইতাম পারতাম না রে বা। আরে বা, হুমায়ুন না রে বা, হিউম্যান। আরে রাখো মিয়া, তোমার কিতা হুমায়ুন সুমায়ুন, ইটা ওটা কইতা পারতাম না। যদি আমার মায়া লাগে, তাইলে দিয়া যাও, আর নাইলে ওগুনটা রাখো রে বা, আমি যাইগি রে বা। এতে যদি আমি মাছ মারা যায়, তাইলে আমার ভালো অইবো রে বা। নেওগি, নেওগি, তোমার চাউল নেওগি, লাগতো না আমার। যাইগি আমি। ও বেটা আইছে, আমি কেন হুমায়ুন সুমায়ুন কইতাম? ওটা যদি জানতাম, আমি যদি লেখাপড়া করতাম, তাইলে কি আর আমি ওখানে বাইরে দিয়ে ঘাস কাটা লাগে নি? এতে যদি বেটার কাছে সময় না নষ্ট না কইরা যদি আমি গিয়ে মাছ মারতাম, তাইলে আমার আরো ভালো অইতো। তো আমি যাইগি।